안녕하세요. 2026년 새해가 밝았습니다. 새해 복 많이 받으세요. 어제 저녁에 눈이 조금 와가지고 참 밤 풍경이 이곳은 동화 같습니다. 뒤에 탁주봉 옆으로 해가 곧 밝을 것 같아요. 해가 떠올라올 것 같습니다. 탁주봉 옆으로 1월 3일 해가 떠올라오려고 하고 있습니다. 아궁이에 이렇게 연기가 나고 있습니다.
익었나? 어우, 잘 익었다. 어떡하냐. 어떡하. 오. 어우. 어우. 아, 커피 한 잔. 카누 하나. 끓인 물을. 아, 하나님 감사합니다. 요거 하나 더 있어. 까줘? 잘 익었는데. 아, 밖에 보니까 해가 떴네요. 한번 나가 보겠습니다. 어우, 눈부셔. 아, 햇빛이 아주. 아까하고는 완전히 다른 풍경. 소나무에도 이렇게 그냥. 예. 아, 눈부셔. 예. 나무를 넉넉하게 떼가지고 방안은 25도 정도 되고요. 오늘 보은 날씨가 아침 영하 16도였습니다. 영하 16도. 작년 재작년보다 올해 겨울이 아주 재밌어요. 작년
재작년 같은 경우에는 그냥 추워서 안에만 있었는데 지금은 옷 하나 더 껴입고 앞에 나와서 장작 패고 나무하고 일들 하고 하니까 더 건강해진 것 같아요. 함께 하시는 모든 분들 2026년 하나님 은혜 가운데 강건하시기를 축복드리면서 안녕히 계세요.